హాయ్. సో ఇయర్ ఎండ్ 31 డిసెంబర్ ఈరోజు సండే అన్నమాట. అందరికీ ఎలా ఉందో మాకు వర్స్ట్గా ఉంది. తేజు నేను నైట్ బ్రీతింగ్ ప్రాబ్లం చాలా ఎక్కువ వచ్చిందంటే శ్వాస రాక చాలా ఎక్కువ ఇబ్బంది పడ్డాడండి. కానీ ఓకేలాగా ఉన్నాడనమాట. సో ఈరోజు ఏమంటే చెప్పాను కదా నిన్న యూరిన్ రిపోర్ట్, బ్లడ్ రిపోర్ట్ వచ్చేది ఉండని. సో బ్లడ్ రిపోర్ట్, యూరిన్ రిపోర్ట్ రెండు వచ్చాయి. సో నాకేంటంటే వాడికి బ్లడ్ టెస్ట్ చేస్తే బ్లడ్ ఎక్కువ తక్కువ ఉంటే నేను సో బ్లడ్ రిపోర్ట్, యూరిన్ రిపోర్ట్లు ఇవి వచ్చాయి. సో మెడికవర్ హాస్పిటల్లో చూపించిందంతా అన్నమాట. నిన్నటి సర్జికల్ ప్రొఫైల్ 4:30కి మెడికవర్లో ఉంటుంటివి. సో బ్లడ్ రిపోర్ట్లో ఏంటంటే నేను బ్లడ్ తక్కువ ఉంటుంది అనుకున్నాను, మేబీ వాడి ఫుడ్ హ్యాబిట్స్ వల్ల. బట్ దేవుడి దయ వల్ల బ్లడ్ అంతా పర్ఫెక్ట్ ఉంది. సో నా పిల్లలు ఇద్దరికి ఓ పాజిటివ్ బ్లడ్ గ్రూపే, నాది ఓ పాజిటివ్. సో నేను అనుకున్నాను ఒకవేళ బ్లడ్ తక్కువ అది వస్తే బయట బ్లడ్ ఎక్కించడం వద్దు, నేను షుగర్ టెస్ట్ లాంటివన్నీ నాకు మా డాడీకి షుగర్ ఉంది, నాకు వచ్చే ఛాన్స్ ఉంది కాబట్టి షుగర్ టెస్ట్ చేయించి బ్లడ్ నేను ఒక రోజు ముందు తీసి నాది సర్జరీ రోజు వాడికి ఎక్కిమందామని అనుకున్నాను అనమాట. సో శేఖర్ వెళ్ళా డాక్టర్ దగ్గరికి. సో బ్లడ్ కరెక్ట్ ఉందంట, అంత బాగానే ఉందంట, ఎవ్రీథింగ్ ఈజ్ ఓకే. బట్ వాడికి యూరిన్ ఇన్ఫెక్షన్ ఉందట. యూరిన్ ఇన్ఫెక్షన్కి షుగర్ కానీ బ్లడ్ అయితే బ్లడ్ రిపోర్ట్లో అన్నీ చెక్ చేశారు. వాడికి థైరాయిడ్ ఇంకా అన్నీ, ఇంకా వాళ్ళకి కావాల్సినవి. యూరిన్లో మాత్రమే ఇన్ఫెక్షన్ వచ్చింది, యూరిన్ టెస్ట్లో ఇన్ఫెక్షన్ వచ్చింది అనమాట. అంటే నాకు ఇవి అర్థం కావు, నేను మీకు చూపించినా కూడా. యూరిన్లో మాత్రమే ఇన్ఫెక్షన్ వచ్చిందట. సో డాక్టరు మళ్ళీ శేఖర్ని నిన్న మధ్యాహ్నం నేను నిన్న ఈవినింగ్ మళ్ళీ ఒకసారి వాడి యూరిన్ తీసుకురండి, మళ్ళీ ఒకసారి టెస్ట్ చేయాలి ఎందుకంటే యూరిన్ ఇన్ఫెక్షన్ వస్తుంది అన్నారు. సో మళ్ళీ శేఖర్ నిన్న ఈవినింగ్ వరకు తీసుకెళ్లారండి యూరిన్. సో మళ్ళీ ఈరోజు ఇప్పుడు టైం ఎంత అవుతుంది, 4 అవుతా ఉంది ఈవినింగ్. సో ఈరోజు దాని రిపోర్ట్ వచ్చింది, యూరిన్లో ఇన్ఫెక్షన్ ఉందంట. సో శేఖర్ అప్పుడు వెళ్ళి తీసుకొచ్చాడండి. వాడికి ఇది మార్చారు, ఏంటిది యాంటీబయాటిక్ మార్చారు. మొన్నటిదాకా గవతు బిళ్ళలు అవన్నీ వచ్చినప్పుడు ఒక యాంటీబయాటిక్ ఇచ్చారు, ట్యాబ్లెట్ ఇచ్చారు ఫస్ట్ టైం తేజుకి. సో యాంటీబయాటిక్స్ ఎక్కువ రోజులు వాడితే కూడా మనకి యూరిన్ ఇన్ఫెక్షన్ వచ్చే ఛాన్సెస్ ఉంటాయంట. సో ఆ ట్యాబ్లెట్ నేను 10 days వాడానండి, 10 days వాడాను. సో తర్వాత వాడు అస్సలు వేసుకోనంటే వైట్ సిరప్ వేయలేదనమాట. సో మళ్ళీ ఇప్పుడు నిన్న ఫ్రైడే, సాటర్డే, మొన్న ఫ్రైడే, నిన్న సాటర్డే, ఈ 2 రోజులు ఫ్రైడే నైట్ నుంచి వేరే యాంటీబయాటిక్ ఇచ్చారు. సో మళ్ళీ ఏమైందంటే ఈరోజు ఇంకా వేరే మార్చి ఇచ్చారు, ఇది వేయండి, దాన్ని అది ఆపేసేయండి, ఇది వేయండి అని. న్యూబులైజరు, నావిజల్ స్ప్రే, నాజిల్ డ్రాప్స్, ముక్కులో చీమిడంతా క్లియర్ అయిపోవడానికి ఇంకోటి పిచికారులా కొట్టేది అదనమాట. ఇవన్నీ వాడికి రోజుకు 3 సార్లు. సో నిన్న సాటర్డే నైట్ కూడా నిమిషం పడుకోలేదు. సో నిన్న ఎమర్జెన్సీ వస్తుంది అనుకున్నట్టు అనిపించింది, ఎందుకంటే వాడు నైట్ 4-5 సార్లు లేచి కూర్చొని, అంటే డాక్టర్ ఏం చెప్పారంటే లేచి బాగా మెసిలి లేచి ఏడుస్తున్నాడు, ఇంకా అవ్వట్లేదంటే ఇమ్మీడియట్గా తీసుకెళ్ళాలని చెప్పారు కదా. సో శేఖర్ ఈరోజు వెళ్తే అడిగారంట, సార్ ఓకే నాకు కొంచెం బ్రీతింగ్ తీసుకోవడానికి వస్తుందా, ఏమైనా తింటున్నాడా అంటే, తినమంటే ఏం తినట్లేదండి, ఏ తిన్నా ఇంతే, ఏదో తినాలనిపించా, నోటికి టేస్ట్ తెలుస్తుంది బట్ మింగరానికి రావట్లేదు అనమాట. ఏదో తినబుద్ధి అవుతుంది, డాడీ అని తెమ్మంటున్నాడు, ఒక్క బుక్కకు మించి ఏం తినట్లేదు అనమాట. సో తినట్లేదు సార్, మరి స్నోరింగ్ ఎట్లా ఉందంటే నిన్న హారర్గా ఉంది, చాలా దారుణంగా ఉంది స్నోరింగ్. సో స్నోరింగ్ అయితే దారుణంగా ఉంటే బట్ నిద్ర లేచి ఏడవట్లేదు. మేము ఎందుకు వెయిట్ చేస్తున్నామంటే ఆ లోపల ఇన్ఫెక్షను కొంచెం తగ్గాక సర్జరీ చేస్తే బ్లీడింగ్ తక్కువ అవుద్దంట, అట్లా అనమాట. సో అట్లాగే నేను ఏంటంటే సర్జరీ అంటే ఎట్లా చేస్తారు, మొన్న ఇవన్నీ తెలిసరికి ఆగంలో అసలు ఎట్లా చేస్తారు సర్జరీ, ఏం వాడతారు, ఇవన్నీ అడగలేదనమాట. సో అడగమన్నా అనమాట. సో సర్జరీ ఎట్లా చేస్తారు మరి అంటే,
ఎప్పుడో చిన్నప్పుడు 7th క్లాస్ ఇట్లా కట్ చేస్తారని తెలుసు కదా, అట్లా వాడు తట్టుకుంటాడని డౌట్ వచ్చింది. సర్జరీ అంటే లేజర్ ట్రీట్మెంట్ కంటే అడ్వాన్స్డ్ ట్రీట్మెంట్ అంట. అంటే ఏమంటారు, ఏదో ఇన్స్ట్రుమెంటు ఏదో దానికి కావాల్సింది మెషిన్ ఉంటుంది. అది మెషినే మనకి 25,000 to 30,000 పడుతుందంట. సో ఆ మెషిన్ తోటి సర్జరీ చేస్తారంట. మాకు ఇన్సూరెన్స్లో కవర్ అయిపోద్ది, బట్ ఈ మెషిన్ ఛార్జీలు మేము కట్టాలో లేదు తెలీదు. సో శేఖర్కి మాకు ఫ్యామిలీ ఇన్సూరెన్స్ ఉంది కాబట్టి సర్జరీ ఛార్జెస్ మొత్తం ఇన్సూరెన్స్లోనే సెట్ అయ్యేటట్టే ఉంటాయి నాకు తెలిసి. సో ఏదో మెషిన్ తోటి అదేనండి, లెజర్ కంటే అడ్వాన్స్డ్ అంటే ఈ కట్ చేయడం లాంటివి కొంచెం పెయిన్ఫుల్. నెక్స్ట్ లేజర్ బెటర్, కొంచెం రిలీఫ్గా ఉంటుంది అట్లా. సో ఇది లేజర్ కంటే అడ్వాన్స్డ్ అన్నమాట. సో నేను ముందే అడిగాను అనమాట, ఎందుకంటే పిల్లలకి సర్జరీ అన్నప్పుడు హాస్పిటల్లో అన్నీ ఉన్నాయో లేవో చూసుకోవాలి కదా, ఎమర్జెన్సీ వస్తే ఎట్లా అన్నట్టు భయపడతారు కదా పిల్లలు. సో అట్లా అన్నీ అడిగితే ఎమర్జెన్సీ అసలు రాదంట పిల్లలకి, 2 days అబ్జర్వేషన్లో ఉంచుతారు. ఒకవేళ వస్తే మెడికవర్ మాదాపూర్లో ఇంకోటి ఉంది, అక్కడికి పంపిస్తారు అన్నట్టు అన్నారు అనమాట. సో మేము మెడికవర్నే ఫిక్స్ అయ్యాము, ఎందుకంటే మాకు ఇన్సూరెన్స్కి బెటర్గా ఉంటుంది. మా రంగమన్న అందులోనే ఉంటాడు, మాకు దగ్గరలో ఉంటుంది అన్నట్టుగా. దగ్గర అంటే ఒక 5 kilometers ఉంటుంది. సో అట్లా అనమాట. సో అలాగే అనెస్థీసియా మ్యామ్ తోటి శేఖర్ ఇంకా ఇవాళ 31st కదా, ఇవాళ ఉండరు, సండే ఉండరు నాకు తెలిసి. రేపు వెళ్ళి మాట్లాడతాడు మేబీ. సో ఇప్పటివరకైతే టోటల్ కంప్లీట్ అండి. ఇప్పుడు సర్జరీ చేసేలాగా ఎమర్జెన్సీ ఉంది కాబట్టి టోటల్ కంప్లీట్. బట్ డే టైంలో తేజు మొన్నటితో పోలిస్తే నిన్న కొంచెం బెటర్, బట్ మెడిసిన్ మంచిగా వాడుతున్నాం కాబట్టి ఈరోజు ఇంకా బెటర్గా ఉన్నాడు. పక్కింటికి వెళ్ళి ఆడుతున్నాడు, సైకిల్ కొంచెం అంటే వాడిని ఇట్లాంటివి చేయొద్దని చెప్పారు డాక్టర్ యాక్చువల్ అయితే, బట్ వాడు ఇష్టంగా వెళ్ళి సైకిల్ తొక్కడం అట్లాంటివి చేస్తున్నాడు. సో ఈరోజు చికెన్ బిర్యానీ తింటా అంటే మైల్డ్గా కోకోనట్ మిల్క్ తోటి చేశాను, బట్ తినలే, ఇంతే తిన్నాడు. మా లైఫ్ స్టైల్ మొత్తం చేంజ్ అయిపోయింది. లేవడానికి 12 అయిపోయింది, వాడంటే సొమ్మసిల్లు పడుకుంటా ఉన్నాడు. లేవడానికి 12 అయింది, వంట ఇందాక అయి తిన్నాం అన్నమాట. రిత్తు పడుకున్నాడు, నైట్ నిద్ర. మన పిల్లలు బాగుండాలంటే ముందు మనం బాగుండాలండి. మన పిల్లలకి ఎప్పుడు బాగాలేకుండా మనం మంచిగా తినాలి. మనం బాగుంటేనే మన పిల్లల్ని మనం చూసుకోగలుగుతాం. సో మా శేఖర్ నేనైతే అదే అనుకుంటున్నాం. మార్నింగ్ 5 o'clockకి పడుకున్నామండి శేఖర్ నేను ఇద్దరం కూడా. అంటే కొద్దిసేపు అయినా కొద్దిసేపు నేను చూడొచ్చు, కానీ ప్రాణం అవుతలేదు. శేఖర్ నువ్వు ఆ రూమ్లో వెళ్ళి పడుకో, నేను అబ్జర్వ్ చేస్తానన్నాడు. ఒప్పుకోవట్లేదు. ఎట్లుంటుందో వాడి దగ్గర ఉండాలి, వాడికి ఎట్లుంటుంది అన్న ఫీలింగ్ తోటి నేను వెళ్ళట్లేదు. ఇప్పుడు నువ్వైనా వెళ్ళి పడుకో, ఎవరం ఒకరు ఇద్దరు లేచి ఉంటే ఇద్దరం సిక్ అయిపోతాం. నువ్వైనా ఉండంటే ఆయన కూడా అవ్వట్లేదు. ఇద్దరం లేచి వాడి దగ్గరే ఉంటున్నాం. స్నోరింగ్ వగేరా చాలా ఎక్కువ వచ్చింది. ఇంకా నాకు తెలిసి 31st నైట్ అంటే ఈరోజు నైట్ వరకు వాడికి ఇంకా సెట్ అవ్వకుండా మొన్నటి కంటే నిన్న స్నోరింగ్ మొన్ననే ఎక్కువ ఉంది, నిన్న ఇంకా ఎక్కువ అయిపోయింది, భయం వేసింది. సో ఈరోజు ఇంకా దేవుడి దయ వల్ల సర్జరీ చేయాల్సిన అవసరం రావద్దు, ఎందుకంటే వాడి లోపల నుంచి సెట్ అవ్వాలి. ఈ బ్లీడింగ్ అవన్నీ వింటుంటే వినడానికి బాగాలేవండి. పెద్దోళ్ళు నేను చాలా ధైర్యంగా ఉంటాను దాదాపుగా. సో పెద్దోళ్ళకి అంటే నేను ఏమైనా భరిస్తాను, కానీ పిల్లలకి అనేసరికి భయం వేస్తూ ఉంది. సో మేమైతే పర్ఫెక్ట్గా ఉన్నాం. శేఖర్ పక్కన హాస్పిటల్ వెళ్ళి మాట్లాడి వచ్చాడు. అంటే డాక్టర్ చెప్పారు, ఒకవేళ బ్రీతింగ్ ప్రాబ్లం వస్తే పక్కన హాస్పిటల్కి వెళ్ళి ఆక్సిజన్ ముందు పెట్టించండి, తర్వాత మాకు కాల్ చేయండి. ఇవన్నీ మాట్లాడుతుంటేనే బాగా అనిపించట్లేదు, కాల్ చేయండి అని చెప్పారు. సో ఇంకా ఈరోజు నేను వాడికి కావాల్సినవి ప్యాక్ చేసి ఒక దానిలో ఉంచాను, ఎందుకంటే భయం వేస్తూ ఉంది, ఎప్పుడు ఎట్లా ఉండదు తెలీదు. సో డాక్టర్ అన్నాడు వాడికి యూరిన్ ఇన్ఫెక్షన్ లేకుంటే ఈరోజు 31st అండి, ఈరోజే చేసేవాళ్ళం మనం, బట్ వాడికి యూరిన్ ఇన్ఫెక్షన్ ఉంది అండ్ మీరు నిన్న నైట్ ఉన్నారు, మరీ క్రిటికల్ సిచ్యువేషన్లో లేడని చెప్పారు కాబట్టి మనం ఈ ఒక్కరోజు వెయిట్ చేసి చూద్దాం. ఈ ఒక్కరోజు సెట్ అయ్యాడు అనుకోండి, గురువారం చేద్దాం. ఇవాళ ఇంకా ఇబ్బంది ఎక్కువైతే మీరు ఇమ్మీడియట్గా కాల్ చేయండి, మన అన్నీ రెడీగా ఉన్నాయి, మనం సర్జరీ చేసేద్దామన్నారు. సో నాకేంటంటే భయం అవుతుంది, డేట్లో గడుస్తుంది తెలీదు. మా అత్తయ్య ఏంటంటే పాపం తాను ఇవాళ వస్తా అని, కానీ వద్దత్తమ్మ మీరు బుధవారం రండి, గురువారం సర్జరీ కదా అన్ని. మా అన్నయ్యని అత్తమ్మని ఇద్దరు రమ్మన్నాం. రమ్యకేమో పిల్లలకి ఎగ్జామ్స్ ఉన్నాయంట, ఆయన ఇట్లా హాస్పిటల్లో ఉంటాగా వచ్చాక రమ్మను, వాడికి కొంచెం ధైర్యం చెప్తానట్టుగా రమ్యని వచ్చాక రమ్మనం. అన్నయ్యని ఎందుకంటే
తేజుకి నాకంటే వాళ్ళ డాడీ ఖచ్చితంగా దగ్గర ఉండాలి. సో వాళ్ళ డాడీ దగ్గర ఉంటేనే వాడు హ్యాపీగా ఉంటాడు. అండ్ నేను ఎందుకంటే కొన్ని సార్లు కొన్ని శేఖర్‌కి చెప్పరావు. నేను, తేజు, రితుగాడు, శేఖర్ మేమందరం హాస్పిటల్‌లోనే ఉండాల్సొస్తది. అత్తయ్యని ఇంట్లో ఉంచుతామనమాట. సో ఇది ఇవాళ వాడి హెల్త్ అప్డేట్. ఏం అర్థం కావట్లేదు. సర్జరీ అంటే ఎన్ని ఉంటాయని నాకు అంటే నాకు అయ్యిందిలేండి, కానీ మేము మెంటల్‌గా రెడీ లేమండి. కాకపోతే తప్పనిసరి సిచ్యుయేషన్ చేపియాలి ఖచ్చితంగా. దేవుని దయ వల్ల ఈరోజు వాడు కొంచెం బాగుండాలి. మాకు 2023 ఇంత దారుణంగా ఎండ్ అవుతుందని నేను ఎప్పుడు అనుకోలేదు. ఒక శుక్రవారం ఒక్క రోజులోనే మొత్తం మారిపోయిందండి. అండ్ నెక్స్ట్ థింగ్ ఏంటంటే తేజుకి ఇప్పుడు నంజు వచ్చిన ప్రతిసారి కొంచెం బ్లడ్ వస్తుంది. బ్లడ్ అంటే లిక్విడ్ బ్లడ్ కాదు, నంజులో వస్తుంది. సో డాక్టర్ని అడిగితే ఇన్ఫెక్షను క్లియర్ అవుతుంది, మీరు భయపడొద్దు, వాడికి హాట్ వాటర్ తాగించండి అని చెప్పారు. సో నేను ఇత్తడి బిందెలు నీళ్ళు పెట్టాను. వాడు అయినా చల్లటి నీళ్ళ కోసం మారం చేస్తున్నాడు. నాకు ఐస్ క్రీమ్ తినాలనిపిస్తుందని ఏడుస్తూ ఉన్నానమాట. సో వాడికి భయం ఏం పెట్టట్లేదు. ఇంకా ఇలాంటివి ఏమైనా ఉంటే పిల్లల్ని ముందే రెడీ చేయాలి. అట్లా మేము తేజుకి ఏం చెప్తుందంటే, థర్స్‌డే నీకు చిన్న ట్రీట్మెంట్ ఇస్తారు, మొన్న ముక్కులో అవి పెట్టారు కదా అట్లాంటిదే, నువ్వు భయపడొద్దు, నీకు తెలీదు, నీకు ఒక ఇంజెక్షన్ ఇస్తే కొన్ని మర్చిపోతావు నువ్వు, తర్వాత నువ్వు ఐస్ క్రీమ్ తినొచ్చు, నువ్వు స్ట్రాంగ్ కదా, చాలా బూస్ట్ చేస్తున్నావు. కానీ వాడు ముక్కులో ఎండోస్కోపీ చేసేసరికి వాడు హాస్పిటల్ అంటే ఒక ఫీలింగ్లో ఉంటున్నాడు. ఎట్లా ఏమవుతుంది, నాకు మళ్ళీ గుచ్చుతారేమో, నాకు మళ్ళీ వస్తుందేమో అన్నట్టుగా డాక్టర్ అన్నా హాస్పిటల్ అన్నా భయపడుతున్నారు. కాకపోతే మనం ఇలాంటి వాటికి ఒకేసారి పిల్లల్ని తీసుకుపోయి అట్లా వదిలేయకూడదు. ముందే వాళ్ళను ప్రిపేర్ చేయాలన్నమాట, మెంటల్గా కొంచెం అయినా స్ట్రాంగ్గా చేయాలన్నమాట. సో వాడికి ఆల్రెడీ అర్థమవుతుంది, నాకేదో అయ్యింది, నాకేదో చేస్తున్నారు, మా అమ్మ ఎందుకు ఏడుస్తుంది, శేఖర్ ఆపుకుంటున్నాడు కానీ నాకు ఏడుపు కంట్రోల్ అవ్వట్లేదు. సో వాడికి అర్థమవుతుంది ఏదో అయ్యింది, నేను ఏడుస్తున్నాను. సో ఇంకా నేను నాకు ఆకలిస్తుంది అందుకే ఏడుస్తున్నాను, డాడీ చెప్పింది ఇంట్లో ఏడుస్తాను, ఏదో అబద్ధం చెప్తుంది. ఎందుకంటే వాడికి ఇప్పటికే మా తేజుకి ఏంటంటే ఇంత కొంచెం బ్లడ్ చూసినా ఫోబియా అంటారు చూడండి, అట్లా వాడికి కొంచెం బ్లడ్ చూసినా వాళ్ళ తమ్ముడికి వచ్చినా వాడికి వచ్చినా ఎక్కువ ఏడుస్తాడు, భయపడతాడు అన్నమాట. సో అట్లా ఉన్న బ్లడ్ తీస్తూ ఉంటే కూడా విపరీతంగా భయపడ్డాడు. సో అట్లా వాడికి పంచెలో కొంచెం ప్రిపేర్ చేయాలంటే మెల్లమెల్ల చెప్తున్నావు, నువ్వు ఐస్ క్రీమ్స్ తినొచ్చు, నువ్వు కొన్ని రోజులు గట్టిగా అరవద్దు, డాక్టర్ చెప్పారనమాట. పిల్లలకి అది మీకు చెప్పలే కదా, నిన్న చెప్పాను కదా సర్జరీ గురించి చెప్తారని చెప్పేసి. సో లేజర్ కంటే అడ్వాన్స్ ట్రీట్మెంట్ సర్జరీ, మాకు అయ్యే ఖర్చు 1 lakh ఇంచుమించు అవుతుంది. అది మాకు ఎట్లాగో శేఖర్ ఆఫీస్ నుంచి మాకు ఇన్సూరెన్స్ ఉంది కాబట్టి అందులో కవర్ అయిపోద్ది. ఆ ఇన్స్ట్రుమెంట్కి మరి అది తెచ్చేదానికి మేము పెట్టాలో లేదో నాకు తెలీదు. ఆ తర్వాత మొన్న ఇచ్చిన మెడిసిన్నే ఆఫ్టర్ సర్జరీ కూడా అవే కంటిన్యూ చేయాలంట. నెక్స్ట్ ఒక 1 week వరకు ఐస్ క్రీమ్స్ లాంటివి సాఫ్ట్ ఫుడ్, నవ్వడానికి అవసరం లేని ఫుడ్, లిక్విడ్ ఫుడ్స్, ఫ్లూయిడ్స్ అవే ఇవ్వాలంట. ఆ తర్వాత ఒక 2 weeks ఫుల్లీ రెస్ట్ అంట. ఆల్రెడీ వాడు 20 days నుంచి 15 days నుంచి స్కూల్కి వెళ్ళట్లేదు, వాడికి బాగాలేక. సో ఏడుస్తున్నాడు అప్పుడు నేను స్కూల్కి వెళ్తాను. సో ఫ్లూయిడ్స్ ఇవ్వాలంట. నెక్స్ట్ ఓకే, కానీ ఆ మానస తెలుగు వ్లాగ్స్ మానస గారి వీడియో చూస్తే నాకు అర్థమైంది, కొంచెం పెయిన్ బాగానే ఉంటుంది. అది ఎలాంటి ట్రీట్మెంట్ అయినా అక్కడ ఒక పార్ట్ మేబీ కట్ చేస్తారేమో కదా, కట్ చేస్తారు. సో అట్లా అయితే అది కాబట్టి ఖచ్చితంగా పెయిన్ ఉంటుంది. కానీ పెద్దవాళ్ళకంటే చిన్నపిల్లలు కొంచెం బెటర్గా ఉంటుందట. మా అక్కకు కూడా 2 years బ్యాక్ అయింది, తనకి ఇంకా వాటి లోపల పస్ అయిందంట. సో మా అక్క ఇంకా ఇదంతా చూసి శేఖర్ నన్ను విపరీతంగా తిట్టింది, నేను చెప్పాను కదా అప్పుడే సర్జరీ చేయాలి, మీరు ఎందుకు లేట్ చేస్తారు అది ఇదని. సో అది ఈరోజు అప్డేటు. నేను గత 5-6 రోజులుగా ఏ వీడియోస్ పెట్టట్లేదు, మైండ్ సరిగా ఉండలేదు, ఏం వండాలో అర్థమవుతలేదు. ఎందుకంటే రాత్రి తేజుని అట్లా సిచ్యువేషన్ చూసేసరికి భయం ఒకటి అవుతుంది, నైట్ అంతా నిద్ర లేక మైండ్ సరిగా పనిచేస్తలేదు, ఇల్లు కూడా ఎట్లా ఉందో అట్లే ఉంది. సో అట్లా ఉందన్నమాట నా పరిస్థితి. మీ పిల్లలకి ఎవరికైనా ఇలా సర్జరీ అయిందా,
అయితే ఏం చేశారు? ఎలా సెట్ అయ్యారనేది నాకు ఖచ్చితంగా మీరు ఇన్‌స్టాగ్రామ్‌లో అయినా, కమెంట్‌లో అయినా చెప్పండి. నాకు హెల్ప్ అవుతది కొంచెం ఇది. ఎందుకంటే ఏదో నాకిన్ని అయినా గూడా నా పిల్లలకి ఇంతవరకి నేను గాదండి. నేనంటే మదర్స్ ఎవరైనా, పేరెంట్స్ ఎవరైనా. సో, పిల్లలకి అనేసరికి చిన్న జ్వరాలు, దగ్గులు, జలుబులు వేరే. సడెన్‌గా ఈ సర్జరీ అంటే నేను చాలా స్ట్రాంగ్‌గా ఒకప్పుడు సర్జరీ చేయించాలి అనేదాన్ని గానీ, కానీ ఇట్లా బ్రీతింగ్ ప్రాబ్లమ్ వచ్చి వాడు ఎమర్జెన్సీకి వస్తాడని నాకు తెలీదు. ఎప్పుడు గెస్ చేయలే. అట్లా అనుకోలేదనమాట. అందుకే మెంటల్‌గా ప్రిపేర్ అయ్యి లేననమాట. సో, ఇంకా శేఖర్ ఆఫీస్‌కెళ్ళి మాట్లాడుతా అన్నాడు. సో, మా వరకి మేము కరెక్ట్‌గా అన్నీ రెడీ చేసి పెట్టుకున్నాం. ఎందుకంటే ఎమర్జెన్సీ ఎప్పుడొచ్చేది తెలీదన్నట్టుగా. సో, ఇది ఈ వీడియోస్ తీయడానికి మెయిన్ కారణం మీరు మీ పిల్లలకి ఏదైనా ఇలాంటివి ఉంటే నాకు మానస తెలుగు వ్లాగ్స్ వాళ్ళ వీడియోస్ ఎంత యూజ్ అయ్యో మీకు కూడా ఇది అలాగే యూజ్ అవ్వాలన్నట్టుగా నేను సిచ్యుయేషన్‌ని మీతో షేర్ చేస్తా ఉన్నాను. సో, అడ్నైట్ ప్రాబ్లమ్స్ ఎప్పుడు పిల్లలకున్నా మీరు పీడియాట్రిషియన్ దగ్గరికి కాదు ఈఎన్‌టీ దగ్గరికే వెళ్ళండి. అప్పుడే దానికి కరెక్ట్ సొల్యూషన్ అంతే చెప్తారండి వాళ్ళు. అప్పుడే పిల్లలు కూడా బాగుంటారు. మనం పీడియాట్రిషియన్ దగ్గరికెళ్తే వాళ్ళు వాళ్ళ వరకే అయినంత వరకు పైన చూస్తారు. ఇంకా అవ్వదన్నప్పుడు ఈఎన్‌టీస్ అంటే కొంతమంది డాక్టర్ భద్రైతే ఇమ్మీడియేట్ చెప్పుండే. ఈసారి చెప్పలేదు. నేను ఆయన దగ్గరికి తీసుకెళ్ళి తప్పు చేశానన్న ఫీలింగ్ ఇప్పుడొస్తుంది. సో, అంతే అడ్వాన్స్‌గా మీ అందరికీ హ్యాపీ న్యూ ఇయర్. ఉంటానింకా.